জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। হায় গো, জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, তুমি ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। আমরা প্রাউড ফিল করি, ইটা আমরার গোলাপগঞ্জ থানাত পড়ছে। আমরার বিনোদনর লাগি আর কুনু জাগা নাই। আমরার আলবিনা কর্তৃপক্ষরে লাল সালাম আমার পক্ষ থাকি যে আমরারে অন্তত আমরা যারা গানর মানুষ, তারার একটা সুন্দর পরিবেশ সৃষ্টি করিয়া দিছইন। আমরা কেনে বৃহত্তর সিলেটর সব শিল্পীরা, টিকটকাররা সবাই আয়, আইয়া তারা মজা লয়, মানষরে মজা দেয়। আমরাও নিজে গান গাইয়া মজা পাই। যখন আপনারার লাখান মানুষ আইয়া জমে, তখন ভালা লাগে, গান গাইতে মজা পাওয়া যায়। আর যদি ইটা না থাকতো, তাইলে হয়তো বা সংস্কৃতিটা অত বিকাশ অইতো না গোলাপগঞ্জ থানাত। ইনডোর অয় স্বাভাবিক, বা বিভিন্ন অনুষ্ঠান মালা ইতার মাধ্যমে আমরা অতদিন প্রকাশ করতাম। তো এখন আলবিনা অওয়াতে আমরা বেশি আর কি ফ্রেশ অই গেছি, যে আমরা যে কুনু জাগাত ফট করি দ্রুত গিয়া বই যিতাম পাররাম, গান গাইতাম পাররাম। Love you, love you, love you, যে আমার মতো মানষরে একটু সুযোগ করিয়া দিছইন। ঈদের ছুটিতে এসেছি, সেই সুবাদে আমিও আলবিনা গার্ডেনে এসেছি এবং আমিও ব্লগিং করে থাকি। এসেই আমার প্রিয় ভাইকে এখানে দেখা হয়ে গেল। দেখা হওয়ার সাথে সাথে বললে, "চলুন, বসে যাই আমরা।" কি, এই যে গানের মানুষ, গানের পাখির কণ্ঠে সেই সুমধুর গান আমরা উপভোগ করতেছি। একটা সুন্দর একটা পরিবেশ, এই প্রাকৃতিক খোলামেলা জায়গার মধ্যে আমরা সেই উপভোগ করছি। আশা করি আপনারা যারা এই মাধ্যমে যারা এই ভিডিওটি দেখবেন, তাদেরকে বলবো আপনারা আসুন, সুন্দর পরিবেশ আছে আলবিনা গার্ডেন। সংস্কৃতিকে ভালোবাসুন, গানকে ভালোবাসুন। গান যারা ভালোবাসে না, তাদের হৃদয়টাও পাথরের মতো আমি মনে করি। আগেও আইছি আলহামদুলিল্লাহ, তো আমরা আজকে আবার আইছি। তো আলহামদুলিল্লাহ, ইটা আমরার গোলাপগঞ্জর কান্দাত, আমরা গোলাপগঞ্জর মানুষও, আর আমরার দোকানও গোলাপগঞ্জ আছে, তো ওই সাইডে ধরিলাউক্কা সময়র ফাঁকে আর কি ধরিলাউক্কা আওয়া আর কি। আলহামদুলিল্লাহ ভালা লাগে, ইনো প্রতিদিন আলহামদুলিল্লাহ প্রচুর মানুষ আইন, তো বেশিরভাগ ধরিলাউক্কা আনঅফিসিয়াল টাইম যেগুলা ধরিলাউক্কা ছুটি টাইম যে সময়, ওই সময় আরো বেশি মানুষ আইন। তো এখন তো ঈদর সময় অলরেডি সব অফিস আদালত খুলি গেছে, তারপরে আলহামদুলিল্লাহ প্রচুর মানুষ আছইন বা সবেউ আইন ঘুরাত আলহামদুলিল্লাহ।